อุ้ย น้องเกือบแจ้วก็มี อุ้ย ฟัง ฟังเสียง คุณ โอ้ย หมวกสีแดงจ้ะ มันอีกแล้ว มันอีกแล้ว น้อง ดอกดินคือคักแท้ ย่างมาพ้อดอกดินงามๆเลยจ้ะ เลยจ้า พี่น้องทุกๆคน ทั้งในประเทศและต่างประเทศ สวัสดีในเช้าวันที่ 3 กันยา 66 พี่น้อง วันนี้ก็มาหาเห็ดคือเก่าจ้ะ มาส่องเบิ่งเห็ดเนาะจ้ะเนาะ ว่าเฮาสิโชคสิหมานบ่เนาะจ้ะ มากับพ่อใหญ่ขอนสองคนพี่น้อง มื้อนี้เดินทางสองคน ต้องขึ้นภูสูงเบิ่งพี่น้อง มันสิมีเห็ดบ่เนาะจ้ะเนาะ ไปนำกันเลยจ้ะ หมวกสีส้มจ้ะ เดี๋ยวจะดู ดอกนี้งามอยู่ ดอกที่โตข้างทาง โอ้ย บ่ได้อันนี้ ละโงกบานพี่น้อง โงกขาวจ้ะ เห็ดหน้านวลจ้ะ น้อง ดอกดินคือคักแท้ ย่างมาพ้อดอกดินงามๆเลยจ้ะ เลยเอาสิเก็บเอาเนาะจ้ะ พี่น้องว่าตัดเอาทั้งลำ แต่ก่อนก็ตัดเอาทั้งลำเนาะจ้ะ เพิ่นว่าตัดเอาทั้งลำโลดว่าซั่น อุ้ย ดอกดินงามแฮง น่ะ ตัวยังสิขึ้นจะเอาอยู่เด่น หลายแฮง เอาอยู่กัน เอา หลายเนาะ ดอกดินสุด นี่ผึ้งขาวพี่น้อง โอ้ย ดอกงามเนาะ คือบ่ออกเป็นหมู่ใหญ่ๆนี่วะ เห็ดอย่างนี้บ่ค่อยเป็นหมู่ใหญ่ดอกพี่น้อง แต่หัวปีนี่ออกหลายๆเด้นี่ ฮ่มนี่เนาะ มัน ผึ้งอีตันจ้ะ อุ้ย ดอกสีเหลืองงามแท้ ต่ออีกแล้วพี่น้อง ดอกสีส้มจ้ะ ดอกนี้อันบ่ทันเน่าเด้อพี่น้องนี่ บักบกถืกจ้ะ บักบกโดนมาถืก มันกำลังฝนนะ เลือดขาลายจ้ะ เพิ่นมีขวานเอาเห็ดละโงกซะละเฮ้ย ใช่ เพิ่นมีขวานเห็ดละโงก โอ้ นี่ละโงกแดงสองดอกเนาะ ดอกสามดอก สองหรือสามมื้อนี้ สอง ต้องมาทีละสามดอกเลยเนาะ สามดอก เปิดเบิ่งบ้างอะ ละโงกแดง โอ้ย เห็ดอีหยัง เห็ดอีหยัง เห็ดพี่เบียร์ สองดอกนะ สองบ่ สองดอก สองดอกพี่น้อง เรียกว่าสาม ดอกหนึ่ง ละโงกแดงนี่เนาะเนี่ย แม่น แดงขาลายจ้ะ โอ้ย ดอกงามเด้อ เผิ้งน้ำอ้อยจ้ะ โอ้โห สีแดงจ้ะ มันอีกแล้ว มันอีกแล้ว แต่ว่าออกบ่หลายเนาะ สองดอกกับมันคือกันนะพี่น้อง ช่วงเห็ดบ่มีนี่ติ ช่วงเห็ดออกบ่หลาย ว่าสิบ่ได้มาเก็บเห็ดได้มื้อนี้พี่น้อง พอได้แกงบ่ ออกหน่อยเถอะวะ แต่จ้ะ ของให้ไต่หิน คงจะพี่น้อง โอ้ย คือคักคือแน่แท้เนาะบาดนี้ โอ้ย แต่ว่าใส่ได้อยู่เด้อนี่เนาะ ได้แล้วเนาะ ปาดออกกันไป ใส่ได้อยู่พี่น้อง แกงแซ่บอยู่เด้ ดอกบานก็ได้ สี่ดอกก็อยู่นี่ อีกดอกหนึ่ง โอ้ นี่ ห้าดอกตัวนี้ โอ้ย แมงกินนะ เสียแต่แมงกินพี่น้อง ได้แต่ดอกบาดนี้ ดอกนี้คือสิใส่ได้อีกดอก โอ้ แมงตอมเนาะ แมงตอมดอกนึง ดอกมันมีสองดอก เบิดแล้วบ่ หาอีกเบิ่ง เก็บเอาดอกดินอีกก่อนพี่น้อง หรือหักก็ได้ตัวนี้ มันสิหยาบ ไปพอเองตัวนี้ หลายแฮงเนาะ ฮะ พอแล้วตัวนี้ มันหลาย อึด ดอกดิน หลายแฮง อ่ะ ใส่ถุง หลายแฮง เป็นป่าเลยพี่น้อง เอาสิเลือกเอาตัวดอกงามๆเลยเนาะ เลี้ยงหลายแฮงพี่น้อง มันหลายอีหลีนี่ แม่นหมดอันนี้ โอ้โห นี่มันเฒ่าถึงหมดเนาะ เออ มันบาน มันบานหมดพี่น้อง เอาตัวนี้ เอาแม่นมันเฒ่า เอาตัวบานนี่แหละเนาะ โอ้ มันเตรียม โอ้ย หลายแฮงพี่น้อง เอากลับไปหาเห็ดเนาะจ้ะ กะได้อ้อหน่อยนึงพี่น้อง กะบ่ได้หลายปานใดเนาะจ้ะ เบิ่งให้พี่น้องเบิ่งนี่ แต่มีเห็ดละโงกนำอยู่ แกงหนึ่งจ้ะ แกงหนึ่ง หันดูย่างก็ได้แกงได้กินอยู่ดอกพี่น้อง หันดูย่าง แต่ว่าอันก็เลยชวนพญาคอนย่างไกลเทื่อสิเห็นแต่ละดอกเนาะจ้ะ ก็เลยชวนพญาคอนเอาหน่อไม้จ้ะพี่น้องนะ ฟองหน่อกากสากเลย หน่อไม้ โอ้ อันซ้อน โอ้ เอากอเดียวกัน ได้ก่อนมาเห็นเพิ่นจะไก่อีก เอาหน่อไม้กันพี่น้องมัน คุณนะ นี่แต่หน่อใหญ่ ๆ หน่อไม้พุ่งเด้อพี่น้อง หน่อไม้พุ่ง หน่อไม้ไฟป่า เอาไปเฮ็ดหน่อไม้ส้มสุดยอดพี่น้องเอ้ย เอาหน่อไม้อีกแล้วพี่น้องมัน เอาหน่อไม้อีกแล้วเด้อพี่นี่ ไป โอ้ ไข่แน่บ่มีหมด โอ้ย เป็นหน่อใหญ่ๆ โอ้ ตันๆเลย จักออกได้หลายเด้อพี่น้อง ไป นี่ หน่อหนึ่ง หน่อหนึ่ง หน่อมันใหญ่จังพุ่น โอ้ ตัวน้องงามตันๆ มาพี่น้อง มา มา อุ้ย หน่อนี่คือหน่อใหญ่แท้ อุ้ย ส้มเอาพี่น้อง โอ้ย เนี่ย ตันดีเนาะ ขาวจนพูนเลย ไปนี่ก่อน จังสิเอาไปปอกมัน มา มา อุ้ย กอนี่หลาย เอาหมอนยาว ๆ เอาแล้วนี่ พูน เอา รวบไว้ในหมู่มันก่อน มาทางนี้ หลาย ไปกักสากอยู่ โอ้ย ไปก่อนหาดอก ดอกน้อยใหญ่ นี่ เอาตัวนี้ สองอันทั้งหลาย สองอันกันเนาะ ได้ก่อนบ่ เดี๋ยวเด้อ เห็นบ่นี่ เห็น อันนี้ จะหน่อใหญ่ๆเนาะ เหงื่อถ่วง กอเดียวได้พี่น้อง พี่ มาทางพี่ มันหลายหน่ออยู่ หัดเลือกเอาเนาะจ้ะ พี่หน่อใหญ่แห้งมา มา มา อุ้ย โอ้ย โอ้ย ตันดีแห้ง เอาไปเผาสุกกะแซ่บเด้อพี่น้อง โอ้ เผาซุบ นั่นน่ะ ก้นมัน ตันดีบ่ ยังตันบ่ โอ้ เป็นฮูแน่หน่อยหนึ่ง เอาไว้ในมุมจ้ะ เอามา เดี๋ยวเอาหม่องเดียวล่ะพี่น้อง เอาอ้อมแอมเนี่ยก็พอเนาะ ตันไปเลย ไป ใช่ละ โอ้ โอ้ อยู่ในใต้ขี้ดิน โอ้ โอ้ งามแฮง งาม งาม พุ้น ใช่ละ เบิ่งแล้วบ่ หาเลือกเอาหน่อได้งามๆ พี่น้อง หน่อมันอันเหี่ยวๆ เนี่ยก็บ่เอา แต่ป่าหน่อไม้นะพี่น้อง เอาไปพอได้กินได้อยากเลยจ้ะ ได้เฮ็ดหน่อไม้ส้มไปจะกินยามแลง เอาไปเทื่อละเล็กเทื่อละน้อยจ้ะ พุ้นเด้ พุ้น หน่อหนึ่ง พุ้น มันหลายอยู่ มันหน่อบ่ใหญ่เนาะจ้ะ เออ หาเลือกเอาแต่หน่อใหญ่ๆ อวบ ๆ สองสามหน่อตัว ไป เออ แต่หน่อใหญ่ๆ ตัวละ โอ้ อ่อนได้นี่ อ่อนดีแฮง อันนี้ก็ ในกอมัน หน่อไม้ชนิดนี้บ่มีหนามเลยจ้ะพี่น้อง แต่ว่าเปลือกมันจะแข็งแน่เนาะ เปลือกหน่อมันเนาะ เปลือกหน่อมันจะแข็งแน่ แต่ว่าข้างในอ่อนดีจ้ะ เนื้อในอ่อนดี ลักษณะกระป๋องยาวๆ เบิดแล้วบ่ ยังหน่อหนึ่ง ใส่ พี่ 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 โอ้ พี่ เอาหน่อในดินมัน พี่ ฟัง ฟัง พี่ หนึ่งก็ได้หลายพี่น้อง อู้ แต่ผู้อยู่นี่ โอ้ย เอาตัวนี้ วันนี้เฮาก็บ่ได้เอาเสียมมานำเด้อพี่น้องเอ้ย ว่าสิมาหาเห็ดแหละ เห็ดก็บ่ค่อยปานใดเนาะจ้ะ เลยมาเอาหน่อไม้ อู้ย นี่แล้วแกงมันแสบคักบาด อ่อนดี เนื้ออ่อนเด้หน่อไม้อันนี้ โอ้ย เนื้อยกอันนี้พี่น้องเบิ่งแน่ พุ้น อุ้ย ขาวจูนพูน หน่อไม้เนี่ยนี่เนื้อขาวงามเด้อจ้ะ อ่อนเด้นี่ เอาหน่อนี่อีก สับเอาอยู่ โอ้โห พุ้น พุ้นน่ะ โอ้ งาม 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 จักออกนี่ได้หลาย เทิงๆ พุ้นนอน พุ้น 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 เอาบ่นั่น เอา พุ้นเทิงๆ พุ้นเทิงๆ พุ้นก็มี ไป ไป เอาสักพุ้นก่อน ตันได้นี่ ตันสีตันเลย มา มาแล้วพี่ ขุดเอาอีกก่อน ขุดเอาเลย ใต้ขี้ดินมันจังอ่อนดี อู้ย คืออ่อนแท้ เสียบง่ายแฮงบ่ โอ้ย ป๊าด เบิ่ง ตาย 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 คืองามแท้ ยก เดี๋ยว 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 โอ้ย ซ้ำนอนนั่งดินมาได้นี่ หน่องามแฮงพี่น้อง โอ้ย ไป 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 มา ขนไปไว้ก่อน อ่ะ ขนไปไว้ก่อน ข้างบนมีบ่ ตัวหนึ่งนะ เนาะ อู้ ตัน ถ้ารุ่นจังซี่มันสิตันงามพี่น้อง ไป ไปเบิ่งตาเต่ามันเหี่ยว บ่ มันนั่นละ มันยาว โอ้โห ตันแฮง โอ้ ต้มแจ่วก็สิแซ่บเนาะ งาม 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 งามพุ้น เอาตัวนี้ ตัวนี้ อู้ ตัวนี้คือขาดอกใหญ่แท้ คือหน่อใหญ่แท้ เฮ็ดอุปุอยู่ เฮ็ดอุปุเลยบัดนี้ กรอบๆ เลยพี่น้อง ฟังเสียงนี่กรอบขนาดได้ หน่อไม้ชนิดนี้ ไปเอาอีก จังพุ้น อู้ อ่อนแฮง เสียบง่ายแฮงบ่ เสียบง่ายแฮง ขาวจูนพูน หน่อซ้ำนี่พอดีเลย มา มาพี่น้อง โอ้ย หน่อสามหน่อเรียงกันเถอะ หน่อแต่หน่อใหญ่ๆ เลยเนาะ กำลังเกิดแจ้วก็มี อุ้ย ฟังเสียงพุ้น โอ้ย กรอบแฮงเลยพี่น้อง กรอบ กรอบ ขาวจูนพูนเลย พุ้นน่ะ เอา เสียบบ่ถืกทาง ตามให้กัน เนาะ มานอนนี่บัด งาม งาม มา หน่อโปมันบาด โอ้ย ไฮไลท์เลยพี่น้องนี่ หน่อนี่หน่อไฮไลท์ โอ้ย คักขึ้นแหน่แท้ ขนาดเสียบลุ่มยังอ่อนๆ อยู่นี่ บ่ เออ โอ้ย หน่อเดียวก็ โอ้ หน่อนี่ หน่อไม้ส้มได้เป็นหลายขวดตัวนี้ เบิ่งหลักก้นมันตันดีบ่ โอ้ย เป็นหูหน่อยหนึ่งเนาะ หูหน่อยหนึ่ง เจียนออก อ่อนนี่นะ โอ้ย แม่นตันเลยบ่ โอ้ย คุณน่ะพี่น้อง งามแฮง ปอกให้พี่น้องเบิ่งก่อน ปอกให้พี่น้องเบิ่งบ่ ว่ามันสิงามส่ำใดติ งาม อ่อนซ้อน หน่อเด็ดๆ นี่ ก็เลี้ยวไปก็เห็นหน่อมัน โอ้ย ขาวจูนพูนเลยพี่น้องเลย หน่อไม้ชนิดนี้อ่อนๆ นี่ จอกนี่เด้ จัก จอกว่าซั่น จักนี่บ่แม่นน้อยๆ เด้ หน่อเดียวนั่น โอ้ย แต่ว่าเปลือกมันอยากแข็งแน่เนาะ เปลือกอันหุ้มมัน แต่ข้างในอ่อนขาว เนื้องาม โอ้ย โอ้ย ไปฟัน มันอ่อนนี่น่ะ โอ้ย ฟันออกอยู่ พี่น้องสิว่าฟัน คือฟันออกหลายแท้สิว่า โอ้ แต่นี่ก็หลายแล้วล่ะ พี่น้องพุ้น เดี๋ยวล่ะ เบิ่งใกล้ๆ หน่อเดียวนี่บ่แม่นน้อยเด้นี่ งาม งามแฮง ไป ไป ก็ยังเห็น ก็เห็นอยู่พุ้น ใช่ล่ะ มาพี่ก่อน พี่ก่อน หน่อมันใหญ่เนาะ อุ้ย มันหลายเลยพี่น้อง มันบ่เอา อุ้ย ถ่ายพี่น้องมึงแน่ มึงติละพุ้น มันจะหน่อใหม่เลยพุ้น พุ้น พุ้น แต่ว่าเฮาเลือกเอาเนาะพี่จ๋า เออ เอาไว้ให้มันใหญ่นำ พี่มาเบิ่งข้างพี่ หาเลือกเอาแต่หน่องามๆ มุก ๆ พี่มาชมข้างพี่นำพี่น้อง หวาน มันมีให้เลือกอยู่พี่น้อง มันมีให้เลือกหลาย มันมีให้เลือกอยู่ เอาก็น่านอน ไหน โอ้ย ก็หน่องามอยู่เนาะ เอา หน่องามเนาะ โอ้ย โอ้ย งามแฮง หน่อมันงามเนาะ โอ้ย โอ้ย ฟังเสียงพี่น้องเฮ้ย มันกรอบหลาย เบิ่งสิล่ะ ยกขึ้น โกนก็งาม ตันจือเลย โอ้ย งามแฮง ไป เอาอีกอยู่บ่ ผู้หน่อหนึ่ง ไปเบิ่งก่อน นี่เบิดนี่ เห็น แฮงอยากไปอันเรื่อยเด้อพี่น้อง หาไปเรื่อย หลายไปเรื่อย หน่อไม้เบิดเลย หลายเนาะ มีแต่อันนี้ เอาอยู่บ่นะ บ่เอาก็แล้ว เอามาเห็นอีกแล้วพี่น้อง ว่าสิบ่เอาว่าพอแล้วล่ะ มาเห็นมันอ่อนซ้อน งาม โอ้โห โอ้ ตันจือลือเลยพุ่น น้ำก็บ่มี เอาง่ายจ้ะพี่น้อง แต่ว่าทางนี้ขนแหน่ เออ มันก็คายแหน่ เปลือกหน่อไม้จะคายแหน่จ้ะ พอเด้อบาดพี่น้อง โอ้ย ครับ ครับ ถ้าบ่ปอกเมือบ่ได้พี่น้อง มันหนัก มันหลาย ถ้าปอกออกแล้วบ่หลายเด้อพี่น้องนี่ โอ้ย เมือสิเอาได้เอาซ้ำนี่ก็บ่เป็นน้อยแล้วหน่อไม้ เฮ็ดหน่อไม้ส้มได้บ่เป็นน้อย จักได้เป็นกะละมังพุ่น ไอ้ก่อนเอาเมือเอานั่น ได้เป็นกะละมังพี่น้อง ยายก่อนจัก โอ้ย เที่ยสิจักแล้ว มันตันดีเนาะจ้ะ โอ้ งามแฮงพี่น้อง หน่อนั่ง ซ้ำหน่อนั่งดินมัน ไกลทางมา ยายพรเราเห็นอันดอกดินงามแล้วสิเอา อู้ คืองามแท้เนาะ พอดีเลยเนาะ งามครับพี่น้อง แบบนี้มันสิเป็นหัวอยู่ทางใต้เนี่ยพี่น้อง ยายพรเราสิไป อื้อ ดอกงามแฮง ให้ขึ้นลูกเลย เอาไปปลูกก็ได้นี่เนาะ หัวมันอยู่ลุ่มพุ้น มึงสิเอาหัวให้เบิดพี่น้อง ใส่ละหัว หัวมันอยู่เลิกๆ พุ้นเลย เออ มัน อันนี้บ่ต้องเอาขึ้นมาดอก เป็นคือหัวหว่านหัวหยังนี่ล่ะ นี่หัวมัน นี่พี่น้อง หัวมันอยู่เลิกๆ ฝังไว้ก่อน ฝังไว้ แม่นถ้าหลกขึ้นมันก็ยังเกิดคือเก่านั่นล่ะ หลกเอาลำมันซื่อ ๆ เอาลำก่อน งาม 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 นี่คืองามเด้เนาะ เป็นจุ่มอยู่ งาม งาม งามหลาย เฮ็ดแกกันติ เฮ็ดขนม ไปแกกันมึงพี่น้อง มันดอกไม้ป่าแบบสวยๆ งาม เป็นดอกไม้งามนำเนาะ โอ้ หมากหมด เป็นดอกไม้นำ เป็นอาหารนำ เป็นยาพร้อม เป็นยาพร้อม พี่น้อง พี่น้องก็ว่าเป็นยา ไอ้กวนก็สิไปเสิร์ชเบิ่งในเน็ตล่ะพี่น้อง วิธีเฮ็ด วิธีทำ เฮ็ดกินเนาะจ้ะ งาม งาม ดอกดิน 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 คืองามแท้เนาะ หาเก็บของป่านี่ล่ะพี่น้อง ของธรรมชาติ ตัวนั้นเอาไว้บ่ เอาไว้ตัวนี้ โอ้ย งามแฮง ไป ไป ต่อ น้อง นี่ละ เฮาเอาหน่อไม้เรียบร้อยแล้วจ้ะ ได้หลายเติบจ้ะพี่น้อง เอาซ้ำเฮาเอาได้เนาะจ้ะเนาะ เอาซ้ำเฮาอัน เอาเมือได้จ้ะ เอาหลายกว่านี้ก็เอาเมือยากเนาะจ้ะ ได้ก่อนก็เก็บเอาดอกดินนำแน่พี่น้อง เอาดอกดินไปหุงใส่ข้าวจ้ะ เห็ดก็ได้บ่หลายดอกจ้ะ ได้แกงหน่อยหนึ่งจ้ะพี่น้อง อันดูย่างก็ได้แกงเด้อพี่น้องเอ้ย ป่านาฉลวย ก็มีอยู่ บ่แม่นว่าบ่มีเห็ด อันดูย่างก็ได้แกงอยู่จ้ะ แต่ว่ายายกรว่า เที่ยสิย่างพอแต่ละดอกนะจ้ะ ก็เลยว่าชวนพญากรมาเอาหน่อไม้จ้ะ หน่อไม้ก็มีแต่หน่อแยงงามๆ แต่หาเลือกเอาเนาะจ้ะเนาะ เอา เฮาก็สิกลับบ้านแล้วจ้ะพี่น้อง สิปอกหน่อไม้ซะก่อนล่ะพี่น้อง เฮาจั่งสิกลับบ้านเนาะจ้ะ สิสรุปให้พี่น้องเบิ่งว่าเฮาสิได้หลายอยู่ ก็สิปอกเมือล่ะพี่น้อง บ่ปอกเมือมันก็สิหนักเนาะจ้ะ เอา มื้อหน้าจั่งพ้อกันใหม่พี่น้อง ก็ฝากกดไลค์กดแชร์เด้อจ้ะพี่น้อง กดติดตาม กดกระดิ่งแจ้งเตือนจากช่องหนูกรแชนแนล มื้อหน้ามาพ้อกันใหม่จ้า สวัสดีจ้า